హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ అవర్ ఛానల్ అండి. మన కస్టమర్ అయితే నల్ల పూసలు తీసుకొని రివ్యూ అయితే ఇచ్చేసిందండి. మన దగ్గర అయితే నల్ల పూసలు చందలు చాలా వెరైటీలో దొరుకుతాయి. ఈ వీడియోలో అయితే మీకు నల్ల పూసలు నచ్చినట్లయితే లైక్ చేయండి, లైక్ నెంబర్ కామెంట్ చేయండి. మీకు అయితే కంపల్సరీ గివ్ అవే అయితే ఉంటుందండి. స్క్రీన్ మీద ఒక డబుల్ ట్యాప్ అయితే ఇచ్చేసేయండి ఫ్రెండ్స్, లైక్ నెంబర్ కామెంట్ చేయండి. మీరు గివ్ అవే ఇవ్వకపోతే మేడం గివ్ అవే ఇస్తారని అని కూడా మీరు కామెంట్ బాక్స్లో కామెంట్ చేయొచ్చండి. సూపర్గా ఉండే నల్ల పూసల దండలు అయితే మన దగ్గర అవైలబుల్గా ఉన్నాయండి. థ్యాంక్ యూ సో చూడండి.